వెల్కమ్ టు డెలిషియస్ కుకింగ్ అండ్ రెసిపీస్. ఈరోజు రెసిపీ అల్లం నిమ్మకాయ చారు. అలానే డెలిషియస్ కుకింగ్ అండ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకున్న వాళ్ళకి థ్యాంక్స్. ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. ముందుగా స్టవ్ మీద ఒక గిన్నె పెట్టుకుని 1 స్పూన్ ఆయిల్ యాడ్ చేసుకోవాలి. ఆయిల్ హీట్ అయినాక 2 ఎండుమిరపకాయలు, 1/2 స్పూన్ ఆవాలు, 1/2 స్పూన్ జీలకర్ర, చిటికెడు పసుపు, సన్నగా కట్ చేసుకున్న 6 పచ్చిమిరపకాయలు, 2 స్పూన్లు అల్లం తరుగు వేసుకోవాలి. అల్లం పచ్చిమిర్చి మగ్గినాక సన్నగా తరిగి పెట్టుకున్న ఒక పెద్ద టమాటో ముక్కలు వేసుకుని అలానే కొంచెం కరివేపాకు రెమ్మలు. ఇప్పుడు టమాటో ముక్కలు సాఫ్ట్గా కుక్ అవ్వాలి. ఈలోగా అరగంట ముందు నానబెట్టుకున్న 2 స్పూన్లు కందిపప్పుని బ్లెండర్ జార్లోకి తీసుకుని మెత్తగా పేస్ట్ చేసుకోవాలి. టమాటో ముక్కలు సాఫ్ట్గా కుక్ అయినాక ముందుగా గ్రైండ్ చేసి పెట్టుకున్న కందిపప్పు పేస్ట్ వేసుకోవాలి. అలానే కొంచెం నీళ్లు కూడా పోసుకుని కొంచెం ఉప్పును పైకి 5 నుంచి 10 నిమిషాల పాటు బాయిల్ చేసుకోవాలి. ఈ విధంగా పైన నురగ ఫామ్ అయినాక సన్నగా తరిగి పెట్టుకున్న కొత్తిమీర ఆకులు వేసుకుని ఇంకా రసము కొంచెం చల్లగా అయినాక పులుపుకు అనుగుణంగా నిమ్మకాయ రసం వేసుకుని అల్లం నిమ్మకాయ రసాన్ని సూప్ కింద లేకపోతే వైట్ రైస్ కాంబినేషన్లో అన్నా సరే తీసుకోవచ్చు. ఇంకా డెలిషియస్ కుకింగ్ అండ్ ఛానల్ని సబ్స్క్రైబ్, నా వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. అలానే లైక్ కూడా.